హాయ్ అండి. ఆర్వీఎస్ దేశీ కౌ ఫామ్ నుంచి మీ సాయి కుమార్ యాదవ్. సో మన ఫామ్ ఆల్రెడీ చాలా చోట్ల చెప్పాను, చాలాసార్లు చెప్పాను. ఇది ఎక్కడ అంటే గండి మైసమ్మ దగ్గర చర్చిగా గాగిలాపూర్లో ఉంది. యాక్చువల్గా ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ నేను ఒక విషయం చెప్పాలనుకుంటున్నాను. ఇక్కడ మన ఎప్పుడు కూడా అండ్ చాలామంది నాకు కాల్ చేసేది ఏంటంటే ఆవులు అమ్మడానికి ఉన్నాయని. ఆవులు అయితే అమ్మడానికి ఉండదు ఫస్ట్. సో నేను చెప్పదలుచుకున్నది ఏంటంటే దేశీ ఆవుల గురించి. మరి ఎందుకు చాలా వరకు నాకు వచ్చే కాల్స్ ఏంటంటే ఇండియన్ కౌస్ బిజినెస్ ఓరియంటెడ్గా లేకపోతే ఎలా అని అడుగుతుంటారు. ఫస్ట్ నేను చెప్పేది ఏంటంటే దేశీ కౌ ప్రాముఖ్యత ఏంటి, మరి బిజినెస్ వైజ్గానా లేకపోతే ఇంకా ఏంటి, మిల్క్ దానివల్ల ఉన్న ప్రాముఖ్యత ఏంటి, మరి ప్రపంచంలో చాలా రకాల జంతువులు ఉన్నాయి, బట్ ఎందుకు దేశీ ఆవులకి అంత ప్రాముఖ్యత అంటే ఫస్ట్ ఆఫ్ ఆల్ మనం తెలుసుకోవాల్సింది ఏంటంటేనా, దేశీ కౌస్ అనేది ఫస్ట్ బిజినెస్ పక్కన పెడితే ఆరోగ్యంగా ఉండడానికి, ఆ తర్వాత మనం ఎంతో అంత ప్రకృతి వ్యవస్థను బాగుపరచడానికి ఇప్పుడు చాలా వరకు ఉన్న కొన్ని ప్రకృతి పరిణామాలు జరుగుతున్నాయి. దాంట్లో గురించి విజయరామ్ గారు కానీ, సేవ్ ఫౌండేషన్ విజయరామ్ సార్ కానీ, అండ్ ఇదివరకు స్వర్గీయ మన రాజీవ్ దీక్షిత్ గారు కానీ, తర్వాత మన టీడీటీ చైర్మన్ గారు కూడా దేశీ ఆవుల గురించి ఎవరు ఎన్ని రకాలుగా చెప్పినా దీని ప్రాముఖ్యత అనేది ముందుకు రాకుండా పోతుంది. సో ఎందుకు అనంటే దేశీ ఆవులలో అన్ని రకాలుగా ఉపయోగపడుతుంది. ఫస్ట్ ఏంటంటే దాని నుంచి వచ్చే పాలు, పాల పదార్థాలు, నెయ్యి, ఇవన్నీ చాలా మనిషికి చాలా ఆరోగ్యకరమైన ఫుడ్. దాంతోపాటు దాని నుంచి వచ్చే గోపేడ, గోమూత్రం కూడా ఎందుకు అంత ప్రాముఖ్యత అంటే ఆ మట్టిలో వేసినప్పుడు రకరకాల సూక్ష్మజీవులు ఈజీ డైజెషన్ గురించి ఆ గోపేడ మీద చాలా హెల్తీ ఫుడ్ కాబట్టి దాంట్లో చాలా వరకు భూమి అనేది సారవంతం పెరుగుతుంది. ఎప్పుడైతే సూక్ష్మజీవులకు అండ్ జీవ వైవిధ్యానికి చాలా ఇంపార్టెంట్. దాంతోపాటు మొక్కలకు కూడా చాలా హెల్తీ ఫుడ్, చాలా ఆరోగ్యకరంగా మొక్కలు పెరుగుతాయి, ఆరోగ్యకరమైన ఫలాలు ఉంటాయి. దాన్ని తినడం వల్ల మనిషి కూడా ఆరోగ్యకరంగా ఉంటాడు, దానివల్ల జీవ వైవిధ్యం బాగుపడుతుంది. దాంతోపాటు ప్రతి ఒక్క మనిషి ఆలోచన విధానంలో కానీ ఆరోగ్యపరంగా కానీ ఉంటుంది. ఇవాళ జరుగుతున్న ప్రతి ప్రకృతి వైపరీత్యాలు ఎందుకు జరుగుతున్నాయని ఒకసారి ఆలోచిస్తే ఇప్పుడు ఏం జరుగుతున్నది అంటే చిన్న వ్యవస్థలు. ఎందుకంటే మనుషులు ఎలా ఆలోచిస్తున్నారు, ఎందుకనంటే ప్రతి ఒక్క మనిషి ఎలక్ట్రికల్ మధ్యలో బ్రతకడం, ఎలక్ట్రికల్ మధ్యలో జీవించడం, పొద్దున్న లేస్తే దీనివల్ల ఏంటంటే మర్డర్లు, మానభంగాలు, రేపులు, తల్లిదండ్రులు ఇచ్చిన సంపాదనని దుర్వినియోగం చేసుకుంటూ అవసరమైతే తల్లిదండ్రులు సంపాదించిన ఆస్తులు తినుకుంటూ తల్లిదండ్రులనే కొడుతున్నారు. ఎందుకు అని అంటే ఇక్కడ ఆరోగ్య వ్యవస్థ అనేది చాలా వరకు దెబ్బతింటుంది, దాంతోపాటు ఆలోచన విధానం దెబ్బతింటుంది. సో ఇవన్నీ బాగుపడాలంటే ఒక దేశీ ఆవుతోటే జరుగుతుంది. సరే, చాలామందికి ఏంటంటే ఓన్లీ మిల్క్ పరంగా కాదు దేశీ ఆవు అంటే, దాంట్లో ప్రతి ఒక్క పదార్థం కూడా ప్రతి ఒక్కది కూడా భూమి వ్యవస్థను కానీ ప్రకృతి వ్యవస్థను బాగుపరచడానికి ఇవాళ కరోనా లాంటి చాలా ప్రకృతి వైపరీత్యాలు వస్తున్నాయి మనకు. నేను ఈ మధ్యలో కొంచెం ఒక వీడియోలో చూశాను. సో స్వతంత్రం వచ్చే నాటికి ప్రతి మనిషికి 4 ఆవులు ఉండేదంట. ఈ రోజుల్లో చూసుకుంటే ప్రతి 1000 మందికి కూడా ఒక ఆవు లేదు. కానీ దానివల్ల ఏమవుతుందంటే ఇప్పుడు ఎందుకు చిన్న విలేజ్కి వెళ్ళినా ఇప్పుడు మన ఎందుకు రైతు వ్యవస్థ అంటే మనం ఏమనుకుంటాము, మన ఎప్పుడైతే దేశానికి వెన్నెముక రైతు అని అంటారు ఇప్పుడున్న పరిస్థితులు. మరి ఎటుపోతుంది, ఎందుకు అవుతున్నాయి ఇవాళ ఇంతగానము సొసైటీలు ఎందుకు అవుతున్నాయి, ఇంతగానము అప్పుల గూడిలో ఎందుకు గూడుకుంటున్నారు రైతులు, రైతు కూడా ఎందుకు మరి ఇవాళ చనిపోవడం జరుగుతుంది, ఎందుకు విషాలు తాగి చనిపోతున్నారు, మరి ఎందుకు పంటలు రావట్లేదు అంటే భూమి యొక్క ఆరోగ్య వ్యవస్థ కానీ జీవ వైవిధ్యం అనేది మొత్తం నాశనం అయిపోయింది. ఇప్పటికి కూడా మనం మేలుకోకపోతే చాలా ప్రకృతి వైపరీత్యాలు ఎదుర్కోవాల్సి వస్తుంది. సో దేశీ ఆవు వల్ల ఎందుకు అని అంటే నాట్ ఓన్లీ బిజినెస్ వైజ్గా రాకుండా దాని మనము పాల పదార్థాలు కానీ దాని పేడని కానీ చాలా వరకు ఉపయోగించుకుంటేనే దేశీ ఆవు యొక్క ప్రాముఖ్యత. ఎప్పుడు కూడా దయచేసి నాకు కొంతమంది కాల్ చేస్తారు, ఆ జెర్సీ హెచ్ఎఫ్తో బెటరా, వాటితో మాత్రం కంపారిజన్ చేయకండి. ఎందుకని అంటే అది మనము అవసరానికి సృష్టించుకున్న ఒక వస్తువు మాత్రమే. సో దాంట్లో ఎలాంటి హార్మోన్స్ బ్యాలెన్స్ కానీ అట్లాంటివి ఏమీ ఉండవు. దాంట్లో మాత్రం మనకు కంపారిజన్ చేయకండి. దేశీ ఆవు వల్ల చాలా ఉపయోగాలు ఉన్నాయి. సో అది తెలుసుకోండి. అది తెలుసుకున్నాకనే దేశీ ఆవులకు రావాలా. దీనివల్ల ఏమవుతుంది అంటే ఇంకొకటి నేను ఎందుకు చెప్తున్నానంటే ఇవాళ ఉన్న యంగ్స్టర్లకు చాలా వరకు నిరుద్యోగం అంటున్నారు. ఒక్క దేశీ ఆవులు మీరు పెంచుకుంటే మీరు వ్యవసాయం చేసుకున్న కొన్ని ఫలాలు కావచ్చు, పండ్లు కావచ్చు, కూరగాయలు కావచ్చు,
చాలా మీరు క్వాలిటీగా పండిస్తే మీరు చాలా మీకు ఉపాధి దొరుకుతుంది. దాంతోపాటు చాలా వరకు తినే వాళ్ళకు కూడా హెల్తీగా అనేది ఉంటుంది. సో దేశీయ ఆవులో నేను ఇవన్నీ ఇంకా చాలా ఉన్నాయి, బట్ నాకు తెలిసింది అదే చెప్తున్నాను. సేవ్ ఫౌండేషన్ మన విజయరామ్ సార్ కూడా ప్రతిసారి దాని గురించి చాలా వరకు ముందుకు తీసుకెళ్తున్నారు. ఇప్పుడిప్పుడే కొంచెం మార్పు జరుగుతుంది. దేశీయ ఆవును మాత్రం కమర్షియల్ వస్తువుగా చూడకండి. సో దీంట్లో కొన్ని బ్రీడ్ క్వాలిటీలు ఉంటాయి, అన్నీ ఉంటాయి, కానీ ఒక్కొక్క స్టేట్కి ఒక్కొక్క ప్రాముఖ్యత ఉంటుంది ఆవుకు. సో దాన్ని చూసి తీసుకోండి. నేను మన దగ్గర ఉన్న బ్రీడ్ల గురించి అయితే నేను ఇప్పుడు ఎక్స్ప్లెనేషన్ ఇస్తాను. ఇప్పుడు ఏంటంటే మన దేశీయ ఆవులో చాలా వరకు నాకు చాలామంది అడిగే క్వశ్చన్ ఏంటంటే ఏ బ్రీడ్ బెటరు అని అడుగుతుంటారు చాలా వరకు. సో బ్రీడ్ బెటరు అని అంటే నేను దేశీయ ఆవులు అన్నీ మంచివే అని అంటాను. సో మీకు ఏదైతే మీకు అనుకూలంగా మీకు ఏదైతే సెట్ అవుతుందో అది బెటర్. కానీ మిల్క్ వేరియంటెడ్గా వెళ్తే అయితే మన ఫస్ట్ అయితే గిర్ ఉంటుంది, దాని తర్వాత సాహివాలు, తర్వాత రెడ్ సెంది, తార్పార్కరు, చాలా జాతులు ఉన్నాయి. బట్ మన వాతావరణానికి మనకు అనుకూలంగా మంచి మిల్కింగ్ అయితే ఇవ్వడానికి అయితే నాకు గిర్రు చాలా బెటర్ అనిపించింది. దాని బాడీ సైజు కానీ, దాని డిఫరెంట్ స్టైల్ కానీ, దాని కలర్ ప్యాటర్న్ కానీ, దాని హార్న్ ప్యాటర్న్ కానీ, ఎవ్రీథింగ్ అనేది డిఫరెంట్ ఉంటుంది. సో అందువల్ల మనకు గిర్ అంటే కొంచెం లైక్ చేయడం. ఇప్పుడు మన దగ్గర ఉన్న వాళ్ళ కూడా అన్నీ మంచి ఓల్డ్ బ్లడ్ లైన్ ప్యాటర్న్సే ఉన్నాయి. దాంట్లో ఒక్కొక్క దాని స్టైల్ ఒక్కొక్క తీరుగా ఉంటుంది. సో మనము చూపిస్తాం ఒక్కొక్క ఆవు గురించి. ఇంకొకటి ఏంటంటే దేశీయ ఆవులు మరి చాలా వరకు అడిగే క్వశ్చన్ ఏంటి అంటే దేశీయ ఆవులు పెట్టుకుంటే నష్టమా లాభమా అంటే, ఫస్ట్ మీరు దాన్ని చాలా ప్రేమగా చూసుకున్నప్పుడు మాత్రం మీకు 100% మంచి రిజల్ట్ ఉంటాయి. మన దగ్గర అట్లాంటి 20 లీటర్స్ ఇచ్చే కౌసు, పర్ డే 20 లీటర్స్ ఇచ్చే కౌసు ఒక 3-4 ఉన్నాయి. బట్ అది కూడా ఒకటి ఉంది, కానీ బట్ సిక్ అయ్యింది, అది కొంచెం నెక్స్ట్ లాక్టేషన్లోనే. ఇదైతే ఒక 20-25 డేస్లో మనకు డెలివరీ అవుతుంది. సో దీన్ని అప్పుడు వచ్చినప్పుడు రికార్డు చూపిస్తాము. మన 20 లీటర్స్ ఇచ్చే కౌసు ఒక 4 కౌస్ ఉన్నాయి పర్ డే వచ్చేసి. సో ఇవి కూడా మంచి మిల్కర్సే ఇస్తాయి. బట్ వాటితో పాటు ఏంటంటే వాటి కాఫ్స్ని మంచిగా డెవలప్ చేసుకుంటూ 20 లీటర్స్ ఇస్తుందని ఉన్న 20 లీటర్స్ మొత్తం తీసుకోకూడదు. వాటి ఏంటంటే ఇంకొకటి ఏంటంటే పాల కోసమే దాన్ని బాగా స్ట్రెస్ చేసి దానికి కావాల్సినది కాల్షియం, మినరల్స్ ఏది అవసరం లేదు దేశీ కావుకు. న్యాచురల్గా భూమితోటి కొంచెం అనుసంధానం ఉండేలాగా, దాంతోపాటు ఇంకా దానికి కావాల్సిన ఫుడ్ కొంచెం క్వాలిటీ ఫుడ్ అంటే కెమికల్స్, యూరియా, డిఏపి లాంటివి వేయకుండా ఉన్న కాస్తలో ఎంతైనా మీరు ఏంటంటే గోమూత్రం, గోపేడతో ఘనజీవామృతం కావచ్చు, ద్రవజీవామృతంతో కావచ్చు, దాంతోపాటు మీరు నార్మల్గా అది కూడా ఓపిక లేదంటే జస్ట్ ఆవు పేడ, ఆవు మూత్రం పొలానికి పంపిస్తే చాలు, మీకు మంచి రిజల్ట్ వస్తుంది. దానివల్ల దీనికి కూడా అన్ని రకాలుగా పోషకాలు, ఎందుకంటే ప్రతి మనిషికి కానీ ప్రతి దానికి కానీ ప్రతి ఒక్క ఆర్గాన్ మంచిగా పనిచేయాలంటే దాంట్లో ఉన్న పోషక విలువలు కానీ కాల్షియం, మినరల్స్, మెగ్నీషియం ఇలాంటివన్నీ కాల్షియమ్స్, ప్రోటీన్ వ్యవస్థ అన్నీ బాగున్నప్పుడు మాత్రమే ఆవు చాలా బాగా హెల్తీగా ఉంటుంది. హెల్తీ కాఫ్స్ ఇస్తుంది. హెల్తీ కాఫ్స్ ఇచ్చినప్పుడు మనకేంటంటే మరణాల రేట్ అనేది చాలా తక్కువ ఉంటుంది. సో నా చేతిలో నేను 2019 నుంచి ఇప్పటి వరకు నా దగ్గర పుట్టిన, అంటే బయట నుంచి తెచ్చిన ఆవులను పక్కన పెడితే నా దగ్గర పుట్టిన దూడలలో ఒకటే ఒక దూడ చనిపోయింది నాకు రికార్డులో. అది గాలికుంటు వ్యాధి వచ్చి నేను చూసుకోకపోవడం వల్ల. సో మరణాల రేటు కూడా చాలా తక్కువ ఉంటుంది, ఎందుకంటే వీటి హ్యూమినిటీ సిస్టమ్ అలా ఉంటుంది. బట్ వీటిని ఏంటంటే భూమికి అనుసంధానం లేకుండా 24 అవర్స్ డైరీలో కట్టేస్తే కూడా వాటి ఆరోగ్య వ్యవస్థ దెబ్బతింటుంది. వాటి కంపల్సరీ సన్లైట్కు అండ్ వర్షానికి అండ్ భూమిలో అన్ని రకాలుగా భూమి వ్యవస్థలో ప్రకృతిలో సంబంధించిన ప్రతి వ్యవస్థకు దగ్గరలో ఉంచినప్పుడు చాలా ఆరోగ్యకరంగా వాటికంతటా అవే ఎట్లా ఉండాలి, ఎంత ఆరోగ్యంగా ఉండాలని దాంట్లోకున్న మేధాశక్తి ముందు మనకి చాలా తక్కువ ఉంటుంది. బట్ వాటి నుంచి మనం చాలా నేర్చుకోవాలి. నేను చెప్పాలి అంటే నాకు 2019 వరకు జీరో నాలెడ్జ్, అసలు ఏమీ తెలియదు, అంటే ప్రకృతి గురించి ఏమీ తెలియదు. బట్ విజయరామ్ సార్ను 2-3 సార్లు కలవడం వల్ల దీనివల్ల ఇట్లా ఉంటుంది, దీనివల్ల ఇలా ఉంటుంది అని చెప్పడంతో సో నేను ఒక ఆవుని చాలా ఇష్టంగా ప్రేమించి దాంతో ఉన్నప్పుడు సో అదే నాకు అన్నీ నేర్పించింది. సో ఇక్కడ బ్రీడు మరి ఎట్లా అంటే చాలామంది అడుగుతుంటారు గిర్లో అంటే బ్రీడ్ ఎలా ఉంటుంది, అసలు ఏంటి, ఒరిజినల్ బ్రీడ్ తీసుకోవాలా, నార్మల్ బ్రీడ్ తీసుకోవాలా, లేదంటే ఎట్లా ఏంటి అని అడుగుతుంటారు. బట్ నేను చెప్తున్నాను ఇక్కడ ఏంటంటే మీ బ్రీడ్కి వెళ్ళే కొద్దీ బ్రీడ్కి నాన్ బ్రీడ్కి ఉన్న తేడా ఏంటంటే ఎప్పుడైనా ఫుల్ బ్రీడ్ ఉన్నాయి అది ఏంటంటే దానికి కొన్ని క్వాలిటీస్ ఉంటుంది చాలా, ఎందుకంటే దానికి ఉన్న అంటే దానికి ఆ బ్రీడ్లో ఉన్న క్వాలిటీస్ అలానే ఉంటాయి, ఎక్కడ కూడా డిస్టర్బ్ కాదు. ఎందుకంటే కూల్గా ఉండడము, మిల్కింగ్లో కానీ, ఆ తర్వాత ఫుడ్ విషయంలో కానీ, అంత కేరింగ్ కానీ, తర్వాత దానిలో ఉన్న స్టైల్ కానీ ఎవ్రీథింగ్ చాలా గుడ్ ఉంటుంది. అదే బ్రీడ్ తక్కువ ఉన్నది అనుకోండి, అది ఎగరడము, తన్నడము, లేకపోతే ఇంకా చాలా వరకు ఏంటంటే రాశిగా ఉండడము ఇట్లాంటివి ఉంటుంది. కాకపోతే ఒరిజినల్ బ్రీడ్కి అయితే కాస్ట్ ఎక్కువనే ఉంటుంది.
ఆ కాస్ట్ అనేది ఎట్లా అంటే అమ్మేవాడు కొనేవాడు డిపెండింగ్ అంత అంటే సప్లై అండ్ డిమాండ్ మీద ఆధారపడి ఉంటుంది. అప్పుడున్న సిచ్యువేషన్ బట్టి నీకు ఖచ్చితంగా ఆవును బట్టి ఉంటుంది. సో ఇంతే అని ఏముండదు. ఒక ఆవుకు దేశీయ ఆవుకి అయితే స్టార్టింగ్ 75,000 నుంచి 10 లక్షల వరకు కూడా ఉన్నాయి. ఆ 10 లక్షల వరకు ఎట్లాంటి ఆవు ఏంది అని అంటే అది అప్పుడున్న సిచ్యువేషన్ బట్టి ఆ బ్రీడ్ని బట్టి మరి గుజరాత్లో ఎక్కువ ఉంటుంది. అది మీరు గుజరాత్కి వెళ్తే మంచి మంచి బ్రీడర్ ప్రదీప్ బాబు కానీ లేకపోతే చాలామంది కొంతమంది పెద్ద పెద్ద బ్రీడర్స్ ఉన్నారు. వాళ్ళ దగ్గరికి వెళ్తే నీకు ఒరిజినల్ కావు మంచి కావు ఒకటి కావాలి అంటే మినిమం 5 నుంచి 10 లక్షల మధ్యలో ఉంటాయి అనమాట. బ్రెజిలియన్స్ కానీ అట్లాంటివి. సో అట్లాంటివి కూడా మనం డెవలప్ చేయొచ్చు. మంచి మంచి మిల్కర్స్ని మంచి మంచి వాటిని డెవలప్ చేయొచ్చు. ఇక్కడ మేము 99% అయితే కొంచెము వీటికి న్యాచురల్గా ఉండడానికే ట్రై చేస్తున్నాము. ఎందుకనంటే మావి డేలో 3-4 అవర్స్ బయట కంపల్సరీ ఓపెన్గా ఉంటాయి. వాటితో పాటు మాకు ఇక్కడ కొంచెము గడ్డి పెట్టుకోవడానికి కొంచెం ప్లేస్ ఉంది. దాని గోమూత్రం గోపేడతోటే న్యాచురల్గానే పండిస్తున్నాము దాన్ని. సో ఇంకొకటి ఏంటి అంటే మరి చాలా వరకు దేశీయ ఆవులు పెట్టే వాళ్ళు ఏమనుకుంటారంటే మేము కేంద్రానికి పోస్తే నష్టమా లాభమా, ఎక్కువ వరకు ఫ్యాట్ అనేది ఎంత ఉంటుంది, సో జెర్సీ హెచ్ఎఫ్లతో కంపారిజన్ చేసుకుంటే ఇది బెటరా, సో అట్లా అంటారు. ఫ్యాట్ అనేది వీటిలో పెద్దగా మీకు 3 నుంచి 4 అనేది నార్మల్గా ఫ్యాట్ ఉంటుంది ప్రతి దాంట్లో కూడా. మీరు ఇది ఇక్కడ ఏంటి అంటే దీన్ని ఎప్పుడైనా ఒక ఔషధంగానే ఆలోచించాలి కానీ మీరు కమర్షియల్గా అమ్ముకుంటే కమర్షియల్గా అంటే వర్కౌట్ కాదు. బట్ ఇక్కడ ఏంటి అంటే మీరు మరి సరే మనము అన్ని దేశీయ ఆవులను ముందుకు తీసుకురావాలి, మరి ఎలా మనం మార్కెట్లోకి వెళ్ళాలి, ఎలా చేయాలి అనుకుంటే ఒకటి మాత్రం మీరేంటంటే జెన్యూన్గా మెయింటెనెన్స్ చేస్తే 100% మీకు ఏంటంటే ఒక కస్టమర్కి ఎట్లా నమ్మకం అంటే మీరు ఫామ్లో వచ్చి తీసుకోండి, అవసరమైతే చెక్ చేసుకోండి, అండ్ మీకు వచ్చే డెలివరీ కూడా చెక్ చేసుకోండి అని ఒక కాన్ఫిడెంట్ ఎప్పుడైతే ఇస్తారో, నిజాయితీగా మీరు ఎప్పుడైతే సప్లై చేస్తారో, నిజాయితీగా ఎప్పుడైతే సప్లై చేసినప్పుడు మాత్రం 100% సరే ఈరోజు మీకు మీ మీద నమ్మకం లేకపోవచ్చు, ఇంకా 10 రోజులకైనా 100% మంచి రిజల్ట్ ఉంటుంది. ఇక్కడ మీరు వచ్చే వాళ్ళు ఏంటంటే ఎక్కడ కూడా మీరు కమర్షియల్ వయబిలిటీలో రాకండి. ఇంకొకటి ఏంటంటే నేను దయచేసి చెప్తున్నాను, దేశీయ ఆవుల్లో దూడలకు పాలు లేకుండా పిండుకొని వ్యాపారం చేద్దాం అనుకుంటే మాత్రం మీరు ఎప్పటికీ సక్సెస్ గారు. ఎందుకంటే గోమాత అంటేనే ముక్కోటి దేవతలు ఉంటాయి గోవులు అనుకుంటారు. సో అట్లాంటప్పుడు మనం ఎంతో కొంత జస్ట్ వాటి బిడ్డని కూడా మనం చూడకపోతే అది మనకి ఎలా రెస్పాండ్ అవుతుంది, మనకు అంత మంచి మిల్క్ కూడా ఇవ్వదు. ఎందుకంటే దాని బిడ్డని ఎంత ఆరోగ్యంగా చూసుకుంటే దానికి కూడా అర్థమవుతుంటుంది. సో మనకు కూడా నా బిడ్డని నన్ను ఇంత బాగా చూసుకుంటున్నాడు, మా యజమాని కూడా నాకు ఇంత హెల్ప్ చేయాలన్న ఆలోచన 100% ఆలోచిస్తుంది. ఎందుకంటే నాకు తెలిసినంత వరకు నాకు తెలిసినంత వరకు మన తెలుగు రాష్ట్రాలలో కూడా 24 లీటర్స్ పర్ డే ఇచ్చేది నేను చాలా తక్కువ అయినాను. బట్ మనమైతే లైవ్ రికార్డ్ అయితే చేసి చూపించినాము. ఎందుకు ఇస్తున్నాయి అంటే వాటి మీద నిష్కల్మషంగా మనం ఎప్పుడైతే ముందుకు వెళ్తామో, నిష్కల్మషంగా ఎప్పుడైతే వాటిని ప్రేమగా ఆప్యాయతంగా ఉంటామో అప్పుడే అవి చాలా సాటిస్ఫాక్షన్ అవుతాయి. ఒక ఆవు అనేది పాలు ఇవ్వాలి అంటే నాట్ ఓన్లీ ఫీడ్ మీద, నాట్ ఓన్లీ బ్రీడ్ మీద ఆధారపడి ఉండదు. దానికి ఉండే ఫుడ్డు, దానికి ఉండే ఫ్రీడము, దానికి ఉండే ఆరోగ్య వ్యవస్థ అన్నిటి మీద డిపెండ్ అవుతుంది. నేను ఒక ఆవును తెచ్చాను, ఒరిజినల్ బ్రీడ్ తెచ్చాను, నాకు పాలు ఇవ్వట్లేదు అంటే అక్కడ మిస్టేక్ ఏంది, నువ్వేదో చేస్తున్నావు అనేది. ఇంకొకటి ఆవు ఎప్పుడైతే ఆరోగ్యంగా లేదు అని మనకు అనిపిస్తుందో అంటే ఎట్లా గుర్తుపట్టాలి అంటే దాని వ్యవస్థ ఎప్పుడైనా డల్గా ఉంటుంది, కండు ఏమిటనేది నీళ్ళు కారుతుంటాయి. సో అప్పుడు ఏంటంటే లోన్లీగా ఏదో ఫీల్ అవుతుంది. అది ఇంకా ఒక్కొక్కటి 1 ఇయర్ అయినా కానీ కారుతుంటాయి. సో అప్పుడు ఎందుకు అంటే దానికి ఏదో చిన్న అంటే దానికి ఏదో ఫ్రీడమ్ అనేది మిస్ అవుతుంది. సో ఇదొకటి హెడ్ ప్యాటర్న్, ఇదొకటి. సో డిఫరెంట్ హెడ్ ప్యాటర్న్స్, డిఫరెంట్ క్వాలిటీస్, డిఫరెంట్ మెయింటెనెన్స్, డిఫరెంట్ బాడీ స్ట్రక్చర్స్ చాలా వరకు ఉంటాయి అన్నమాట. మెయిన్ ఏంటంటే ఒరిజినల్ గిర్రు అంటేనే మనకు ఎప్పుడైనా ఏంటంటే హెడ్ అనేది కిందికి ఇలా బల్జ్ అయిపోవాలి. మెయిన్ 2 చెవులు మన రావి ఆకుల్లాగా కరివి తిరిగి కింద 2 చెవులు టచ్ కావాలి. మళ్ళీ ఇక్కడ ఇలా పట్టుకుంటే 2 చెవులు టచ్ కావాలి. సో ఇట్లాంటి ఒరిజినల్ బ్రీడ్స్ ఇవి చాలా రేరు, అంటే మనకు దొరకడం చాలా కొంచెం తక్కువే. ఇది చూడండి దేవి అని, ఇది 20 చూస్తే చాలా షార్ట్, కానీ దీని రికార్డ్ వచ్చేసి ఫర్ డే వచ్చేసి 18 to 20 లీటర్స్ ఫర్ డే. చాలా మంచి మిల్కర్. ఇది 7th మంత్ ప్రెగ్నెంట్, 7 to 8 months స్టార్ట్ అవుతుంది. దీని స్టైల్ కానీ ఇది 8th లాక్టేషన్, 8 పిల్లలు ఇచ్చింది. స్టిల్ ఎలా ఉందో చూడండి, దీని బాడీ మెయింటెనెన్స్ కానీ ఇది కానీ. ఎవరైనా చూస్తే 2nd లాక్టేషన్ 3rd లాక్టేషన్ అనుకుంటారు. సో అట్లా మన మెయింటెనెన్స్ బాగున్నప్పుడు ఇది 4th లాక్టేషను. ఇది కూడా చాలా దానికి చూసుకోండి, వీటి బ్రైడ్ క్వాలిటీ కానీ వీటి హెడ్ స్ట్రక్చర్ కానీ. మనకి ఏంటంటే ఒరిజినల్ బ్రీడ్స్ అంటే కాస్ట్ ఉంటుంది, బట్ రేర్ దొరికినప్పుడు మాత్రం తీసుకోవాలి మనం. అంటారు అన్నీ చూడవచ్చు. ఇక టీత్ క్వాలిటీ కూడా చూసుకోవచ్చు. అంటే ఒరిజినల్ బ్రీడ్లో ఎందుకంటానంటే ఒరిజినల్ బ్రీడ్లో సైలెంట్గా ఉంటాయి. సో దాని టీత్స్ కానీ ఏది పట్టుకున్నా కానీ చాలా వరకు చాలా కూల్గా ఉంటాయి మెయిన్.
మనం ఒక ఆవు దగ్గరికి వెళ్ళాము, ఒకటి మిల్క్ ఇచ్చావా కాదా అని ఎలా గుర్తుపట్టాలంటే, అంటే ఇప్పుడు మాలాంటి వాళ్ళకి ఏంటి అంటే చాలా వరకు ఏంటంటే గుర్తుపట్టగలుగుతాం. అంటే ఆవును చూసినామంటే మిల్క్ ఇస్తుందా ఇవ్వదా, ఎంత మిల్క్ ఇస్తుంది ఏంటి అనేది. బట్ కొత్తగా వెళ్ళే వాళ్ళకి ఏంటి అంటే ఆవు అనేది లెంత్ చూసుకోవాలి ఫస్ట్, చాలా లెంత్ ఉండాలి. దాంతోపాటు వీటి మధ్యన ఇప్పుడు వెన్నుపూస ఉంది కదా, ఈ బకెట్ ఎంకల్ అంటారు, ఇది కూడా వెడల్పు ఎక్కువ ఉండాలి. ఆవు మంచి మిల్కింగ్ ఆవు కంటే, అంటే నార్మల్ మిల్కింగ్ కాకుండా మనకి హెవీ మిల్కింగ్ కావాలి అంటే. ఇంకొకటి ఇక్కడ వేను నరం చూడండి ఎంత మీకు, అంటే ఒక పైప్ వేసి కొట్టినట్టు. ఇది 20 లీటర్స్ కెపాసిటీ, ఇది కూడా ఒక పైపు లాగా ఉంటుంది చూడండి. ఈ నరం ఎంత దొడ్డుగా ఉంటుంది ఇది. సో ఇదంతా ఇది ఇప్పుడు 7th మంత్ ప్రెగ్నెంట్, టైంకి ఒక 4 లీటర్స్ అట్లా ఇస్తుంది, దూడలేదు అయినా మనకు అంత ఇస్తున్నది. సో దీని లైన్ చూసుకోండి. అంటే మనం ఎప్పుడైనా మనం ఏంటంటే ఒక జనరల్గా ఆలోచించేది ఏంటంటే ఆవు పొడవు చూసుకోవాలి, అంత టైం ఆవు కూల్ ఉందా లేదా చూసుకోవాలి, దీని మధ్యలో ఎంత వెడల్పు ఉందనేది చూసుకోవాలి, దాంతోపాటు ఈ మన నరువు అనేది ఎంత బాగుందనేది చూసుకోవాలి. కొన్ని బ్లడ్ లైన్ ఉన్నాయి, నరువు లేకుండా పాలిస్తాయి. సో వాటిని ఏంటంటే నార్మల్గా ఉన్న వాళ్ళు క్యాచ్ చేయడం కొంచెం కష్టం. సో ఇప్పుడు మన దగ్గర పుట్టింది, మన దగ్గర ఉన్నదైతే మనం ఎలాగో గెస్ చేస్తాం. బట్ బయటకు వెళ్ళి వెళ్ళినప్పుడు మాత్రం 70% కొన్ని క్యారెక్టర్ చూసే తీసుకోవాలి.